오케이, 에드거랑 셸리 나쁘진 않아. 근데 에드거 불량 같은 아니야. 근데 저 뭐라고 해, 마스터리 단계인가? 그거 높으니까 괜찮긴 하네. 근데 게임을 안 움직이네. 뭐 어차피 우리 팀들은 셀프 제약을 걸어가지고 시작 몇 초간은 게임을 안 해. 그게 맞긴 해. 당연한 거니까, 자연스러운 거니까 이제는 그냥 냅둬야지. 아휴. 근데 아직까지 안 움직이는 건 대체 뭔 심보야? 게임을 안 하는데? 제 트로피 안 줘야 되는 거 아니야? 이렇게 점프하면서 지나가야 그 뭐라고 해. 죽고 싶지 않은데. 3등이야 또. 이게 맞나? 제일 좋아하는 애가 또 뭐야? 얘는, 너는 게임 여기서 돌리지 마라. 그리고 쟤는 뭘 왜 좋아하는 거야? 우리 좋아할 이유가 딱 하나도 있는데, 때리지도 않고 평타도 안 쓰고 가죽도 안 쓰고 아무것도 안 하는데 그냥 움직이면 돼. 조이스틱만 딸깍딸깍 움직이고 끝인데 뭐 어디가 재밌다는 거야? 그냥 얘는 브롤이 재밌는 거야. 제대로 하는데도 못하는 애들이 너무 많은 거 같아. 그러면서 또 남 탓하고 있겠지. 다이너마이트는 뭐 하냐고, 왜 가제도 못 맞추는데, 와 쟤 에임 왜 저래, 저거 내킬인데 킬딸만 아주, 막 이러는 거지. 그러나 킬딸조차 하지 못하는 당신은 무엇인가 모르겠군. 봐봐, 안 움직인다니까. 얘네들은 자체적으로 막 제한을 걸고 플레이를 해. 시작 몇 초간은 게임을 하지 않는다, 몇 초간 움직이지 않고 플레이를 한다. 저런데 왜 트로피를 똑같이 받는 건데? 에휴, 벌써 죽었어? 오케이 살았어. 오케이 살았으면 됐어. 살았으면 된 거야. 근데 그 와중에 내가 만약 저기에서 죽었으면 또 4등 할 뻔했잖아. 거의 3등 해가지고 다행이다. 뭔 소리야? 살아가지고 다행이다. 아무도 없구만. 울지 말고 게임을 제대로 하라고. 그 브룩은 또 왜 죽었어 쟤? 맨날 죽어 그냥 내 팀은. 일단 여기 부시 없애주는 게 맞고. 오케이. 겸사겸사 누가 맞았으면 더 좋긴 했지만 누가 그냥 죽어라 얘들아. 발악을 하지 마렴.